పెద్దరికపు నీలిమబ్బు కమ్మేసిన నిర్మలాకాశం. నాన్నలందరికీ నా ఈ కవిత అంకితం. ధన్యవాదాలు. కవిత చెప్పబోతున్నా. కవిత శీర్షిక పేరు నాన్న. వైశాఖ మాసాన ఆకాశం ఉరిమింది నాన్న గద్దింపులాగా. వైశాఖ మాసాన ఆకాశం ఉరిమింది నాన్న గద్దింపులాగా. ఉరుము వెనకాల జల్లు కురిసింది నాన్న కరుణలాగా. ఉరుము వెనకాల జల్లు కురిసింది నాన్న కరుణలాగా. ఎందుకు గద్దించాడో, ఎందుకు కరుణ చూపాడో నాన్న అర్థం కాడు. నిప్పుల మీద మిరప చల్లినట్టు చిటపటలాడుతాడు. చిన్నబుచ్చుకుంటే భుజానికెత్తుకొని ముద్దు చేస్తాడు. నిప్పుల మీద మిరప చల్లినట్టు చిటపటలాడుతాడు. చిన్నబుచ్చుకుంటే భుజానికెత్తుకొని ముద్దు చేస్తాడు. ఎందుకు చిటపటలాడతాడు, ఎందుకు ముద్దు చేస్తాడు నాన్న అర్థం కాడే. కారణం లేకుండా రుసరుసలాడుతాడు. నొచ్చుకొని 2 కన్నీటి చుక్కలు తెచ్చుకుంటే. కారణం లేకుండా రుసరుసలాడుతాడు. నొచ్చుకొని 2 కన్నీటి చుక్కలు తెచ్చుకుంటే. ఏదో పిచ్చి పనికి మెచ్చుకొని మచ్చిక చేసుకోవాలనుకుంటాడు. నాన్న ఎందుకు అర్థం కాడు. కళ్ళతోనే సరిహద్దులు గీస్తాడు. కళ్ళతోనే క్రమశిక్షణ నిర్దేశిస్తాడు. కళ్ళ నుండే క్రౌర్యం ఒలకపోస్తాడు. కళ్ళతోనే సరిహద్దులు గీస్తాడు. కళ్ళతోనే క్రమశిక్షణ నిర్దేశిస్తాడు. కళ్ళ నుండే క్రౌర్యం ఒలకపోస్తాడు. విచిత్రం, ఆ కళ్ళ నుండే అనురాగామృతం ధారపోస్తాడు. నాన్న ఎప్పటికీ అర్థం కాడే. నలుగురిలో ఉన్నా కసురుతాడు. కాఠిన్యపు కట్లతో కట్టుదిట్టం చేస్తాడు. నలుగురిలో ఉన్నా కసురుతాడు. కాఠిన్యపు కట్లతో కట్టుదిట్టం చేస్తాడు. అంతలోనే నలుగురితో పోల్చి నన్నే మిన్నంటాడు. నా ముందు అందరూ బలాదూర్ అంటాడు. నలుగురితో పోల్చి నన్నే మిన్నంటాడు. నా ముందు అందరూ బలాదూర్ అంటాడు. హతోస్మి. నాన్న అసలు అర్థం కాడే. నాన్నంటే నాకు తెలిసినంత వరకు బాధ్యతల అమావాస్య ముసుగేసుకున్న నిండు పున్నమి. బాధ్యతల అమావాస్య ముసుగేసుకున్న నిండు పున్నమి. పెద్దరికపు నీలిమబ్బు కమ్మేసిన నిర్మలాకాశం. పెద్దరికపు నీలిమబ్బు కమ్మేసిన నిర్మలాకాశం. నాన్నలందరికీ నా ఈ కవిత అంకితం. ధన్యవాదాలు.